今晡日个詞彙摎句型都分享分大家了，毋知大家有學著無啊？係假使講還吂學起來無相關，接下來就愛進入𠊎今晡日个複習時間。愛，正毋會，愛，正毋會。華語是要，才不會，要，才不會。水愛定定仔啉，正毋會澀著。水愛定定仔啉，正毋會澀著。華語是水要慢慢喝，才不會嗆到。水要慢慢喝，才不會嗆到。南四縣腔仰般講？ 水愛定定仔啉，正毋會合著。水愛定定仔啉，正毋會合著。 你愛記得啉水，正毋會熱著。你愛記得啉水，正毋會熱著。華語的意思是，你要記得喝水，才不會中暑。你要記得喝水，才不會中暑。南四縣腔仰般講？ 你愛記得啉水，正毋會熱著。你愛記得啉水，正毋會熱著。 出門愛記得帶水，正毋會嘴燥。出門愛記得帶水，正毋會嘴燥。出門愛記得帶水，正毋會肚渴。出門愛記得帶水，正毋會肚渴。華語是：外出要記得帶水，才不會口渴。外出要記得帶水，才不會口渴。仰般，仰般。華語是如何，如何。南四縣腔仰般講？ 仰仔，仰仔。 愁慮愛仰般放輕鬆？愁慮愛仰般放輕鬆？華語是：憂慮要如何放輕鬆？憂慮要如何放輕鬆？南四縣腔仰般講？ 愁慮愛仰仔放輕鬆？愁慮愛仰仔放輕鬆？ 當譴愛仰般放輕鬆？當譴愛仰般放輕鬆？華語是：非常生氣要如何放輕鬆？非常生氣要如何放輕鬆？南四縣腔仰般講？ 蓋譴愛仰仔放輕鬆？蓋譴愛仰仔放輕鬆？ 緊張愛仰般放輕鬆？緊張愛仰般放輕鬆？華語是：緊張要如何放輕鬆？緊張要如何放輕鬆？南四縣腔仰般講？ 緊張愛仰仔放輕鬆？緊張愛仰仔放輕鬆？